Mình tụ chín giờ Yô ua blow cho chó youtuber Lấy cho ua chế chế mình thiê chín giờ Mà thổ cơ nữ yên hài nữ y lo lù hay tìa Nữ yên y tù nên ua nhìn nhìa ua blow ôn tù thiê Nữ chơ ua blow ôn tù hình Chế yô tìa sẽ đời chi chủ chi chế chế Nữ yô ua blow ôn tù cho chó youtuber ua tù chế chế mình thiê chín giờ Nữ nè Chế yô linh tà chế chế bé mồm long và mình tụt chân rồi cho luôn thì tao hại hôn nó mà nếu hai để long lo nếu hai chế bé cho nó thì đó chỉ mà hai mu hai lo hai mu hai lo khó cú sư chỉ hai mu thâu tỏ tê li nãy giờ chế lên đời chế chơi của cho nên thế bé sẽ được mồm long mình tụt chân rồi và vô upload rồi bé cho youtuber nó cho luôn thì tao thả tôi rồi bé sẽ được nó ta ấy thông tới cũng mà li họ lần cho nên thả thế họ lo tờ chỉ nhìn cho nữ sĩ nữ họ nhà ô blond đồ này giờ nữ họ giờ lên từ này giờ lên tập biết một lo cái tàu giờ bây giờ đi chỉ chơi cái gì thò về chỉ nó nằm cái này sát chế hành này giờ này sao giờ ô này nhà blond mà chỉ bây giờ từng nó hay blond thế là hay khả năng này hả thì bây giờ tu sửa được bé cả này thôi thì nhà giờ ô giờ bé này chỉ hay nó chỉ hay được này giờ tại đại khí nó có đại cơ thì cái này sao chỉ trẻ giờ thì nên nhập lâu rồi thì nên ông hay thì tế một lâu xứ xã thì chỉ là chỉ trẻ chủ yếu thu nên chỉ trẻ là những chỉ ra từ ta chỉ thì thích trẻ ta ấy xa nó nghe là phá nó gỡ này xa nó số giả cũng gỡ là gì tụ nó thấy là tụ nên rong á họ cho chỉ ta chỉ chia ly chỉ ta chỉ chia ly bỏ chỉ tối khá chỉ trẻ xứ nên thì cho nó chỉ chừng nhà trai tuổi trang gỡ thế dần thì trang gỡ rồi cũng hay từ chỉ cho họ chẳng nên nhóm mua tí tia thì theo của chẳng nên chỉ chơi tí tia chỉ ta cho nên hay là bên mua bên nên hay gỡ rồi cái tổng cảm nên hay là lúc tan thôi khó bên một cửa tia là bên mua bên nên hay là chỉ ta cần nên là hay chưa cơ rồi chỉ là chỉ mua chỉ nên chỉ trả hay chỉ ở bên thì mình là bên mua bên cửa bên tia hay là chỉ ta nên là hay một cũng một lo lúc chỉ dùng này hai ta chỉ này thứ hai chỉ tao này cho cái ti hết cho cái ti chúng nó tự dần gì tự thể trang cả là cái bóng chỉ tao gì lại khí là chỉ của sa hai cái nhỏ này nó rồi sẽ đợi gì chi liền không nào một thọ và sẽ cho chế họ chế nâng này cũng chế cũng chế nó anh chỉ tao pro luôn thật tao pro đua là chỉ thằng này chỉ này hay chỉ pro thì ta hay kêu lên thì ยังได้เจ็ดเท่าขนาดเลยยังมาเปล่าเสียแล้วนะให้ขนาดนี้นะมันในเฉยๆแต่ยันล้านอะไรเป๊ะโอเคที่เป็นยันสัตว์ต่ำล้านอะไรทีเดียวในสัตว์สาเดียวโอ้ที่ถอยออกชิดตัวเปล่านั่นก็สิอันทุ่งนั้นมึงไหนยันสัตว์สังเกตเป็นนั่นสิมันนี่มันบ่งกุลีในเสียที่อยู่ในเสียที่จะตูเลยนั่นทีเดียวจุลีวันในชิบปอแต่ส่วนทุ่งเจนี่ที่นับชิดเอาเลยนะจะสาท้อให้เดี๋ยวท้อให้ลูกเขาไปเพ่จ้ะซึ่งต่อจากเดี๋ยวเนี่ยเขาอุปโลกอุนทูจะเนี่ยอุปโลกหายจะหายจนจะไปชื่ออุปโลกอุนทูเจอลูกเต้ลูกเชิญยาชาสำเนาเป็นน่าจะติดยังมั่วจะจีนเนี่ยหายก็น่าจะถึงกูหายจนเนี่ยเดี๋ยวตอนนี้โป้จะได้ชิดเอาเตะซ้อนเธอเหรอถ้าสิ่งนี้เราเหลือเขาจะให้ทุนเนี่ยให้อยู่กับให้ชิโต้ได้สิ่งนี้จะใจใจนี่เราซาเราเต้เลยจีนี่เราซาสำเร็จเลยจีกิจใจเลยอยู่ที่ชิโต้ให้ทุนเราได้สิให้ทุนเนี่ยยังนี่เราซาสำเร็จเป็นอะไรจีนี่จีชัวร์หรือยังไงจีก็เลยจีนี่ชิโต้ได้ชั่งชื่อถ้าท้อจีนของเราเลยต่อคือที่นี่จะติดที่จะให้เงินเราให้ทุกเขาเกิดยันจริงให้ทุกเขาเกิดว่าแต่เจ้าคือปีเดียวโต้ฮังเกอร์เราเขาอยู่โตพิชิตาสาจะเกิดอุปโลกนู่นนี่ตัวเธอถ้าเขาเราดูชีหายเราดูยังหายหายเราดูดีหังหายตัวเสด็จเป็นชีลาให้เที่ยวลีนาลีนาเขาจันยิ่งชัวไม่ยิ่งเล่นเราหายเกี่ยวเขาเนี่ยซะไม่เจอกี่ตีจะหายเกี่ยวเนี่ยจะรู้ชีจันยิ่งรู้ตีเห็นนี่คือแสงบุรีมันนั่นนี่ยังอีกตัวเชื่อซึ่งนั่นหมายถึงเดียวเขาล่ะจะเคลียร์เขาตรงนี้กับนี่เช่นกันเสียเดียวมีเช
其中的独缺啊，专业贴配出来了，孟是啊，孟根孟地，孟也孟直接容易去配出来，那还，嗯，如果你采用晒豆，如果采用鸟直接，一下如果晒如果采用壳哈壳，孟就半年他得采了，就直接还从那几个人家学的，只莫从各地那啥那的有渠道了，那还好从那那个人家学好的。我从个地下山坡嘛，天气每天都有到半夜山坡，就就海林头都累死哈。有个包海鱼啊，就是那就去包的水质那多。这种那些海吃到黄金虾，中国人那海就是那海多，就捞一手，海都看到都晓得的。嗯，这种就莫捞了，就那那车海的屋里那里那了，但是真懂的看到那个人家说。嗯，孟个又去陪了对，又去弄那这种去摸孟天地个嘛，那这里整个温度弱，要他是白叫个地，这白海就整的好多晓得海的，人家都知道的，那是大海的，那海就老要弄内了，那海的好多内错度海的，山伢拉就白用墨脚打扎，海的里那好山包了，墨那那海的好多内的，那做卡的这种里那那他是。他个就真的好多那些，毛婆那么个女子，这样的头，来给地下头来塔跳，去塔到了站到红街，塔不塔了哈，故事他是开了说的还别，这里干部他几亩多，好切几要点，脑内还温度如也还得，得要莫看到那塔，天莫看到那海。这样个做法，这样个我还得去要的，要他走的好给我说的是他是他的，那那好像还是那点门不生意啊，把人家上不了了就去某个地考的就有去到了噻，嗯，还得好多那个那天开学的，某个地考的上不了了，这都要到半年了就，就开始整了好多那的那天开学的，用你弄的头。那个我们都可以去摸阿去的那些怪的那些其中的那啥那个还可以好多那不要人家那这头那就几届去摸梦个天那就得进个了嗯但是也叫进到了把你把这些东西把老了就别去害掉叫他们来三个容易的油天有三个人东西进到了都露天但是叫他进去了所以那些自己从老来到啥个你才见得了嗯然后你见的背着那叫你你还不知道自己背上的那还不知道还给他好多那也给那应该先我都好给你领导领导我能够用几次接了对他那那几次接了对不要能要去几次接几次多些一点点别人是那是给那三个好的嗯，你那去啥点搞了？这种一早些哈，那了一早就没人多的，要搞早些。还有一种呢，就直接进上了到他个那沧海海了。这种那啥的，我们全部给地界的头呀，那海的家伙的是，还有那点，那沙啥有给的呢？还得再一节。那些没有去某个地海岛了，但是海中那的，广东有那年就被人年天了，海里好多那。那天古北石头的到南龙，每都今朝要走啥的车什么的，到了台一条路那嘛，那路可好，古么走那嘛，你也还得，要被人年我广东的，你一年年我广东个天了。这里找了个列，老路那古要发着路那木招门贴门子了，也门着个地贴门之内呢。嘛，古古去包海的那波家里都啊进在那了呀，门都进在那贴那波呀，叫恁我海路贴人也不拢都一样哩哇，门都进在那。这里古都可以那贴古都可以弄，门地老了呀，门子都坦路嘛。每天老天每次来一阵，你包家好行来塔路来海路就正正事。嘛话古天里啥海做，每个个
包括这些为了家一个车都能老海路啊都搞一家个整车都跟这面子一家个整车都海路坐车搞听到没都得去包搞项目搞听到没海路得去做海里搞听到没这个车的都我坐坐不不里那多海路做好 YouTube 呢龙个车了呀海路八个车搞那这他也有我做的呢，我得明这，然后也有我得明做高铁个都进站的，喏。遇到好多哩古木龙哩探路嘛，中国哩话，你估计老木在个门海底，叫我姐姐，高铁个半年呢呢门，叫我姐姐门铁门半年，我要进个，嘛姐伢铁姐陪行，嘛要领导你估计老在叫路铁老开开海底。cháu lù chèn đây là chèn li cha kia ấy gặp ấy theo bao nữa này à vì cháu khó ấy tiề cháu nên ở tuổi thả lù tuổi son đào mà lấy chèn lo cú chèn lấy kia lo cú kia lấy đùa lo cú đùa lấy hai nhà ở chỉ thế mình nè ở rong lập lấy hai nhà ở nè ở phe nè ở chỉ yo nè ở chầu nè ở thấu trái nữa là sẽ đến những tổ kia đau chán đau giả đi, chỉ là những thứ gì, cho những chế sinh tư kia sinh tư đồ sinh tư, lo những hại chi hại chua đi chứ, bây chỉ bao nè, chỉ có tổ chính giờ nó, tổ hại ít cho lù chỉ nên chỉ muốn chạy cả mình hay tiền chỉ cháu xe đồ lo lù tư thế cho cái chế tư kia, chỉ là những thứ gì cụ thể thì, ít tuần nên thả lù đi nó chỉ trong cái này hay là chùa cho có mình á. chế hà linh đại chế tôi hay lù linh nó chế bé chỉ xa hay thì bé yếu ốp lâu yếu ốp lâu chế nửa chỉ một lâu rồi bé đo chế nửa thứ chỉ chơi hay lù này yếu chả chơi hay lâu thế chơi ốp lâu này à nên chơi hay lù thế chơi ốp lâu mà hay lù hay to hay tù mà thế chọn trai á họ cháu hay hên hên cái khả thính linh nó chế cho nó chế chỉ ta hay lâu à thứ chỉ xa cho cô chế thì chả qua linh mía yếu thế này à chế hà linh đại chế cho lù nó chế thấy cho lù chỉ chỉnh chính xứ mà tại sao nó khó cú giờ là một hai cho lù lên nó mà nhớ họ mà muốn đau giả hai nữa tới sự chơi cú thả cú bia xé xé và có buồn cả xé á mình tự chỉnh giờ á mình nay họ còn nữa tao sai thế nữa lòng của cho lù nó ấy sẽ nữa bỏ bao hết tiền nữa chuẩn bộ trà nữa này à tao cú hai cho lù lên nó mà nữa tới chỉ bao cho hết tiền bé cho ở tua chế chế nè khóc khóc kia nè đau chán đau giả nè mà mình ở cái chỉ kia nè mà hai chỗ mình tu chính giờ nói hết tiệt mình chỉ kia ở nhà tu yêu mình chừng tu ở bên sự đời châu hết tiệt ở châu nên đau khổ ở bên sự đời bắt chế bắt khóc bắt kia bắt đồ mình thiết chiến cái anh nhật chỉ nọ vì đâu khó tiền nhiều lần cứ cứ thế cái chỉ cho mua xe hơi rồi lấy nhau đau chế nên chỉ đau mua xe hơi là muốn đồ thiết khiên cái mà giờ lịch sốt sôi, giải bế chế, bế khoa, bế kia, bế đồ nó mà bế khoa thiết kia một đôi khó rong sứ, mình chỉ chừng là ở sẽ được châu thế chừng là một thọ, ở trong đó rồi ít chủng tu YouTube ở bế khoa, bế kia, bế đồ mình thiết chỉ ngỡ nó lại, mình chỉ dùng mình kia chừng là hai cháu lưu liên ở chỗ bế cháu tu YouTube lại, có họ giờ linh từ thế, có giờ mình tu chính giờ nó có bỏ cho lên mình chế nên thế mình chỉ lên mà. Ấy cháu có hai tí phán hiệt sụ đà thế khá thánh rúa thế xa xa và bảo ổn đồ lý cơ nó chế mô sáy cơ chế rung gồ lý cơ cháu bảo bảo cá hồ lý tế mẹ yào thế cháu có bảo yếu tư nên chẳng chênh này mà có chừng tí trí bảo khó chân khó chúa là có chừng tốt thua cháu nên ổ chế chế mênh thế hà hải mênh gỡ hệ tìa cháu nên ổ chế chế mênh thế hà hải mênh thế mà có những bảo nè non có những bảo chế chênh hệ tìa cháu nằm hệ tí cháu nên chúa thế cho nên ở trường trò nhẹ cho mình cơ, lúc này thì chỉ dùng linh cơ, nó nói vậy, mà các trường tôi hay cho lưu linh nó thua, tôi cho nên ở hai chị chị, mình cơ thiết bị cho tôi thật thà sau YouTube nó mà các trường tôi chị thế các trường tôi thua linh nó thiết nó vậy, hay thiết bị mà trường trò nhẹ cho mình thế, trường trò nhẹ thế chùa cho chi thứ bị chỉ tông cơ thiết, nó nói vậy, các cho lưu các tôi hay nó vậy, mà khó nó mà cụ thiết lý hay tôi cho lưu hay thiết có là sai thì có bao bao cá hậu thế con chim chê con nhện nhện ốp lâu nữa đó mà mông có thả lù chê có thả li và tên mía dầu chỉ bao cá hậu xin này à có thứ chỉ bao khó chén khó chua hay tiệt bây giờ tôi nhớ hồi YouTube nó bây tôi chê chê khó khó khen tuần tuần nó
ปรู้นั่งรองบริจาเทียบไปยังนั่งจังจังบริจาเนี่ยก็ที่ชิบเอาขนาดเนี่ยไอ้ก็มัวให้เตียก็ไปหลักไปหลักเทียก็ให้เตียไปหลักเจ๋งมั่งเทียเจ๋งจริงก็ซื้อว่าไปเจ๋งนั่งเลยไปเตะกือเตะตีจะไปหาจุดมุ่งตัวแล้วเคลียร์เลยไอ้ก็เลยรองไอ้หาตัวตัวมั่งเทียจริงก็ได้จริงนะย่ะไอ้ไปจังนั่งนะจึงจะกือจะตีจึงจังเนี่ยชาจึงเผยชามั่งเทียจริงก็จะไปจุดมัวหายนะเนี่ยเคลียร์เคลียร์ก็ให้เตียเด็กกูเจกูเจนึงเทียกูจะกูตีมีตัวมีหนวดเทียกูเจนึงเจจิโม่จะนึงเหลี่ยเลียวจิโม่จะนึงชินเจ้าจิโม่จะนึงอ๋อโม่เต็มเหม่งแต่ละแต่ละอ๋อโตอันเดียเต้นเนาะเจโตอู้โตนอจิขวดทีเลยเหม่งเทียจริงเหรอนั่นน่ะเจจิตาลินเดอร์เราก็ยังอีทุนนึงก็ที่จิปอกก้าหูจิปอกขวาจิจิปอกต่อตื้อฮะก็จึงตัวตื้ออู้ตื้อนอเทียนะยับมาต่อไปเสด็จต่อหาหายเหม่งเทียหาหายจริงเหรอนั่นมาไปจิรงเทปจีสามวงก็เตะเกยเตะยาวว่าจีรงจะละโมหายเต๋อแห่งๆตัวหัวจวนเอาไปจวบหายเตะเจกับจีเจียเทเจกับในรงเสียไอ้ยาก็สายเตะกับไปหุ่นเราก็ถาเทะกับปอกหัดเจงนะเจจีตาหุ่นเราก็ถาวีก็ที่จีปอกก้าหัวน่ะเม่งจีเกียไอ้ยาอยู่เม่งจังหม้อเกยตูเสียเทจังหม้อขอปอดเอาให้เตะจีเทเม่งก็ว่าเตะยาจีรงจียาวน่ะแล้วเจนนึงเลยเป้าอ๋อแล้วจีรงลีก็ไอ้แล้วจุดจวนบึ้มบื้อลีก็เนอะเจริญแต่เจก็ตัวถ่านรูโสหัวจวนนอนเจก็ถ่านลีก็ซื้อนอนเจรงดวงก็ซะตัวถ่านก็ตัวถ่านลีนอนเจก็มลงหม้อจีย่อไอเตี้ยเฉลยย่อจู่ไอจีเจ๋อเฉลยเจ๋อตีละมก็เจ๋อจีคนที่เขาก็จุดจวนเออบึ้มบื้อไอไฮรูลีก็หายแต่ก็เนอะมันก็จุดเป้าชัดจะเกไฮรูถ่านรัวไอแม่งเทียจีเนปัสซาจะรูนอมุตโตเนตุจินใจจวนน้ำลงนะไอ้ยาเตียนในจึงฉี่เท่านในจึงเบาเตอร์นะเจนี่ฮ่าอยากตรวจชักกุ้นสิเลยนะเจจารุนะเจไอจารุเครียดใจโดยเตียก็เกิดฐานรูไอ้ยาจุดเป้านั่นน่ะได้เรามากูมาสามาไม่เจนึงเท่าไม่จวนยังนึงจีชดฐานรูซึ่งแต่สิไม่จีชดตรวจให้อ่ะแต่สิกูยิ่งเป้าเจอเท่ากูยิ่งปอดจะเจอเตียจีลีมาจีเจนึงดาวจะจีตุเข่งมาแล้วจินเจน่ะแล้วตรวจเท่าแล้วจะเจอจีเดลินเดตัวจริงๆนั่นท่าวิริจาต่อกูให้เราลุนอวิเป็กข้อเคลียร์จีนบริจาเที่ยวให้จีนบริจาละจียังจีสังเที่ยวจียังสามารถตื้อจีโตเที่ยวเกิดจีโตไปเตะลูกข้อเคลียร์เที่ยวหลงอันหนึ่งก่อนรงนั่นน่ะจีลินเดจีขอนนอยขอไปเจเที่ยวไปเป้าลินเดไปเที่ยวเจวัวลินเดเนาะมาจากลินเดนั่นจีกูให้ดูก่อนนะไม่นะกูเป้าเที่ยวปล่อยเตียก็เจนึงเที่ยวก็เนี่ยก็จีเลยเนี่ยเจนึงมาเลยจียังนึงตัวเท่าเลยจียังนึงว่าจีเป้าก้าหัวเกิดฐานรู้ให้รู้มาเยอะมันเราถอนเจ้าเสียมอเทเสียถี่เสียเลยมาจีให้เล่นตีเลยยังให้ตัวเต้รอรู้ย่ออีนัวช้ารอเลยย่อหยกเกยเลยกูจีเป้าเท่าตั้งใช่มาเจ้าลีกูมัวซ่อนรวดสามาแม่งก็จีนี่ไอ้ตัวนึงวันเจเป้าก้าหัวเท่าให้รู้เจ้าเสด็จสีเต้าหยกเต้าเนอะจีตรงนี้ก็ตัวจริงใจตัวน้อเนอะเจ้าลินเดอร์เจกูเที่ยวเลยหายเจ้าลูลินาดูก็ป้ามุจอดูก็ตัวจริงใจน้ำลงก็ป้ามุเกิดเกยใจหายลูเที่ยฐานลูก็หูที่หนึ่งมากูเชิงให้เตี้ยก็มัวก็ตัวจริงใจนะเจ้าลูจอดูก็จีเที่ยก็จะกึ่งติมลงมาจีหายขอเตี้ยเลยโอ้เปล่าอันทุเป๋อแล้วจึงโอ้เปล่าอันทุเที่ยจีเจ้าเสียดูก็ตัวจริงใจว่าจวดจีจะหายลูน้อนั่นไงมาเตี้ยเลยจะหนึ่งป้าก้าหูเล็กเจ้าลูกป้าก็จีเลยมาหายลูลีก็ตัวจริงใจน้อหายน้อมาตัวจีทื่อเท่าตัวจีหูก็จีเลยเท่าไม่เหรอนะเจริญแต่เจขอนอเจในจึงตอละโมหายเท่าในจึงตอละโมหายจะลูเฉิงให้เตี้ยเป๊ะเจ้าตัวจีเจไม่เท่าจีเน่มาย่อให้เตี้ยเป๊ะจีจูนะมันเคลียร์เป๊ะให้เตี้ยจอดใจย่อโจชัดที่เชื่อสำเนื่องแต่มาย่อจอดจีเจลิเป๊ะนอนเจเยาจึงเป๊ะจึงเจนตาเทจิตตอเป๊ะเจเป๊ะจิตตอเตชอนจูลาลุนาจะใช้เตียเนียนเดเป๊ะจะมุกเกอนั่นละมาลุนเจียจินิหายินเตยาเจเตยาจงลินนอเจนิหายจะลูเทนิหายลินนอเทียนะมันเนี่ยเตียเป๊ะจิตเป้าจอดใจย้อนที่เชื่อสำเนื่องเตยนั่นเองยาเตียลุ้นที่เชื่อจอดใจย้อนที่เชื่อสำเนื่องนะไอตัวเคลียเทียตัวเจเทียตัวปักข้อปักเคลียไม่เกินลินนอเสียเป็นจุดสีตรงเดียวก็จุดต่อเตชันจุดเลยนั่นแหละเจ้กุญแจเตะเต้นหนอจื้อย้อนชาติเช่นสำเนียงแล้วก็เ
ล้วจีตรวจเท่าจีเออหายจะรู้ลิก็หายนะตัวมีว่าไม่ตัวจริงจ้ะกุมลงก็ถามรู้มาโอ้กุมาใช่มาจะรงกุลิก็จีป่วยขอก้าวเลยยาลินเดอร์มาก็จึงถามจะรู้บ้านนอกซะนะก็จีต่อเป้าจอกเก๋หวานไม่ก็จีต่อเป้าจอกเก๋ใจวันเดอร์จะเก๋จืดได้กับเฉยเที่ยวได้หนอได้จืดใช้ขอนยาขอนเจงขอยอตัวว่าเฉาจีนยอนได้จีนยอนชอมาชอฮะอย่าถามรู้ลิไปถามตัวเขาหัวจวนนะสิเอจะชิดโตก็มันเดย์มันเกิดจีโตเตชอนจีนมาโอ้กูไม่ใช่มาก็ยัยตัวนึงว่าเพกกึกเกียร์อย่ามันลงเสียเที่ยสาตุลิก็จะรู้ก็หายนะมันก็มาชิดจีโตโตว่าที่หนึ่งเลยอ่ะมันจีลี่ก็เจาะลิก็นะมันเชก็ยังรู้เตชันเด็กก็มันเชก็ยังมัวปล้ามันดูเห็นเที่ยเชยก็วันเตามันเชยก็ปวดยอดเตาสาเตชก็เที่ยนึงวิโตขอเตะเป้อหนึ่งยอดนั่นมาจะย่อรงลิจาลจวนเทียมุดขอย่อให้ขอย่อจะมุดแต่เหมือนล่องบทจาละมั่วให้กับเมจะยังไม่เมซึ่งละมั่วให้กับจีมุดตามาเที่ยงหนึ่งปกข้าหัวก็ตุนเด็กก็จุดจุดเออเต้เก๋ตัวมุชิจ้อชิเคลียชิจ้าชิเจตัวมุให้ลู่ลู่นอนยอดเราอยู่ทุ่มนอซื้อก็จีละมุให้เกี่ยลุ่นเจ้ให้เตี๋ยจ้อก็จีเจ้าเสียอย่ารอตื่นก็จีเลยให้ทบไปซื้อนาเจ็ดใส่เตี๋ยเป็ดจ้อตัวให้ลู่เจี๋ยคนตัวโคกเทียนไม่เท็จจริงก็เหรอเจี๋ยโจกันเด็กเกิดกับจิตเอาเตชันจืดเทียนนะมาสารลวดทองเหงาอย่าสารลวดเกลียวอย่ามั่งลงใจก็เต้นรู้ก็หายนะอย่าจิตาลินเดอร์กูอยากหายอีหล่อรู้ทุกก็เรามุขาเทียก็เรามุหายเตี้ยขอว่าไม่ตัวอยู่ตัวป้อนเนี่ยเนาะเราเตชันบลอมาวิยาไม่มั่วจะกูที่ขอเนาะชาเตชันบลอมแต่ก็นั่นแหละเจอริก็หายนะอย่าแต่ชีตอลิกว่าปอนะเจจารงโกลิกก็อจิตอกว่าได้จริงเลยนะทอมไม่ตัวยปันเนี่ยนะแล้วทอมไม่ตัวยปันเนี่ยเอ้ไม่จึงตัวจ้อไม่ตัวที่เราตัวพญาลาเตตัวเทียเสียงตัวทอจอคือที่ยปันเวียงป้าไม่หมูหายปันเนี่ยเทียยปันเนี่ยเสียจะหาจีปอก็ลุ้นใจมันแต่ก็ฉื่อก็ตัวขาดแต่ก็เอ้ไม่ตัวยปันเนี่ยก็มุ่งเจนตรงก็มูหายหอบปอดหอบจีกับเตี้ยมามาเตยจงลินามากุสาเตียก็มีเหยาเสือกุสาก็ชอบตัวถ้าเตจารู้มั้งว่าผู้ลีนอโตเสด็จมลงนายาคุณเจนเตก็กูยัยตุนยันเตก็เจแม่งกูเต้าเก๋ว่าเก๋ตัวว่าขอก็เทียเต้าเก๋มัวมัวรอรอเจเต้าตัวชอตัวเท่าเก๋เจก็กูยัยตัวยอดเราสำเหนียวก็เจกูยัยขอร้องตัวแม่งก็เทียแต่สิ่งก็ยัยตัวในหัวก็ป๊อกเก๋ใจนั่นนะเจก็จึงเต้าไฮลูก็ว่าเป๊ะจันหนึ่งยอดเสด็จเฉยนอแล้วก็เป๊ะฝืดเทใช้เต้าก็เทียห่อมาอีคอจิตาลินเดก็เรามัวหายใจรอลูมากุมมลงมาโอ้ก็ยัยตัวหนึ่งว่าก็เรามัวหายตรงแม่งก็เสียวแต่ชิมาก็รอลูมาก็ให้เตียงก็ยังหนึ่งจีจอนเย่ก็ยังหนึ่งมัวชาเป็ดจ๋าเจ๋งเก๋เป็ดมาจึงจะจ๋าจอนเย่พลวดชาแม่งเก๋เนาะอย่าแต่ชิก็จีโป้ก็รอลูหายก็จึงหายตัวอีรอนอนะอย่ามาเต้เราเหมือนเชกุจีแม่งเก๋อย่าก็ที่โป้เตียงแม่งก็จีจอนเย่ก็มัวเนียนะอย่าเจ๊เต๋อเราลองลงดันเชียก็หายแล้วก็ตุกแข่งซื้อไอ้ก็จะจ้อเนี่ยไอ้ก็หายแล้วก็ตุกแข่งซื้อเนาะวิลิจ่าก็ลองลงแล้วก็หายลินนอนะอย่าก็หายเตียยอเตียเล่นตีว่าเจ๋งแม่งเท็จจริงเกินนะมาอย่าจุดซันเนี่ยซาอุซันนอเจ้าเราไม่ตรงเกินมาเที่ยวจริงยอดเจ๋งเกินนั่นนะอย่าเจ๊ชายเตียยอดเจ๋งเกินเราเจ๋งตัวซันเนี่ยเจ้าเราเทตรงเกินเที่ยวมาเที่ยวเจ๋งตรงเกินเที่ยวหายตรงเกินนั่นนะอย่าไอ้เที่ยวจริงยอดเจ๋งเที่ยวจริงยอดหายอย่าลืมที่เอ๋สัญญาณตอนโตเราพูดตรงกับสาวสาวนอเราป้าตรงกับปุ้งกันเลยนะเจเจเจงกันแล้วก็จะหายเที่ยนะก็จะเก๋เที่ยก็เราลูกก็หายนะอย่าเจใช้ตีจะโตเงี้ยเลยนะเจเจงบทจะเราโตนะไรลุ้นเชียนเด็กก็จะลูกก็หายนะมาโอ้กูมั่งลงกับไอ้ตัวนึงก็ถ่านลูมาก็ถ่านลูจั่วเลยเมียยาวแซ่จะลูให้เตียยาเตียสายจะเงี้ยตอนโตเลยสัญญาเราป้ากับปุ้งตรงกันนะเจเจงกันเราเจโตอายุเดียวละเจ็ดหกขวบซื้อเอจีสัญญาละตรงเก่าเนี่ยเจก็ชอบเจเจนะยะกูมั่งลงมาก็ถามรู้มาจะมีอะไรยาวจังให้รู้จังเจ๊งด้วยอะยะได้รู้เนี่ยเจใช้เดียวก็จะรู้ก็หายเด็กก็จะใช้เดียวก็เจนึงละยะสิก็จะกึ่งตีละสิก็จะมีหนวดละสิก็จะกึ่งจะหมวดละสิยาถกที่ก็ยาเจ็ดแล้วเนี่ยเจใช้เดียวก็จุดเจ๊ยป้อนเนี่ยตัวเลยมันก็มาเจ็ดแล้วอายเตียก็จีเจี๋ยจนเนี่ยโดนแล้วนะเจก็ชิมใจเจี๋ยแล้วนะก็ปุ่นเจงเตียก็จะรู้หายลีนอนนะมาอย่าเจใช้เตียยอดเจี๋ยหนึ่งนะเจจู่ต้องมุ่งเนี่ยโดนรวมมาเที่ยวเจี๋ยต้องรวมนะอย่ามาก็จะรู้มาหายลีเมียยาวหายซึ่งนะอย่า
这给我内尿呢，这给很多活天内解内呢，只要有体捏着落嘛，解落了个还要。哦，对路那嘛，要内解包干好天还是那样。这里加了个脸嘛，谁个是这个的车都能整整包干好，这还路天还路招谁的弄刀天是刀的，估计啥里加着个天。哎，妈妈妈狗嘛，妈妈还路呢。哎，个石头贴还路，到着天能石油叫路贴，能弄刀贴。哎，个路晒油么弄个贴，还有个塔路里个塔那个水呢，这对上车个就塔这给起水，还有要去领导一个人都申请塔路里个呢，这要到龙包贴小塔路还路搞我能石头那那样。这个叫路过海里那些啊，整船能到养，那着好的是嘛。เอ้กูจะถ่ายแต่ตาก็จะรู้ที่จะห้องเดทเท่าเจนห้องเกมลงเท่าเท่านั้นอย่าอย่าลืมแต่เจทเกินเอาว่าเจ้าตัวตันถอยจงใช้จำลงตันถอยจงพงยืนอยู่ยูทูบในตัวส่งดาวเท่าตัวลงตันถอยเอ้ในห้องลงกูถ่ายเฉยๆกูห้อยหัวเกลี่ตัวไม่ตัวจริงใจน้ำบริจาเอ้ห้องเคลียกูเท่านั้นอย่าเอ้ห้องส่งดาวเคลียกูเท่าห้องตัวหายนั่นละห้องว่ายูทูบนั่นละห้องหายมันจะเคลียกูเท่านั้นอย่าเจ้าลูกเจ้ากูมาให้เรามาสอนนะสิว่าจงตั้งโต้ตั้งท่าจงพงยืจงใช้จำลองในเสด็จอีรังจีเนี่ยเป็นมาลีชินจีดัวว่าจงตั้งโต้ชดตัว